హలో ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్, ఎలా ఉన్నారు? లెర్న్ ఎడ్యుకేషన్ విత్ నాగరాజు. ఫ్రెండ్స్, ఈరోజు నేను చెప్పబోయే టాపిక్ వచ్చేసరికి ఆల్రెడీ మీకు అర్థమయ్యే ఉండేది కదా. కరువు పథకం అనేది సింపుల్గా ఆధార్ ద్వారా ఎలా చూద్దాం, ఫోన్లో ఒక మొబైల్లో ఒక ఆధార్ ద్వారా మనకి జాబ్ కార్డు కానీ ఏమైనా ఉంటే మనం ఎలా చెక్ చేసుకోవడం అనేది చాలా సింపుల్గా మనం ఈ వీడియోలో చూద్దాం. లెట్స్ బిగిన్ ద వీడియో. ఒక ఆల్రెడీ ఫస్ట్ యుఐడి అని ఉంది కదా, దాని కింద మన ఆధార్ జీని కింద క్యాప్షన్ ఉంది కదా, సేమ్ టు సేమ్ క్యాప్షన్ అక్కడ కూడా అది నోట్ చేసేయండి. నోట్ చేసిన తర్వాత మనకి షీట్ ఇలా వస్తుంది. నెక్స్ట్ ఇక అది మన బ్యాలెన్స్ ఇక్కడ ఇయర్ వైజ్ ఉంటుంది, అది చెక్ చేసుకోండి.